އިޙްރާމް ބަންނަތަން. އެއީ ޙައްޖާ ޢުމްރާޔަށްޓަކާ އެތަނަކުން އިޙްރާމް ބަނުމަށް ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފަވާތަން. އިޙްރާމް ބަނުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަސް ތަނެއް ކަނޑައެޅުއްވި. ޢަބްދުﷲ ބުން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، وقت رسول الله صلى الله عليه وسلم لأهل المدينة ذا الخليفة ولأهل الشام الجحفة ولأهل نجد قرن منازل ولأهل اليمن يلملم فهن لهن ولمن أتى عليهن من غير أهلهن لمن كان يريد الحج والعمرة، فمن كان دونهن فمهله من أهله، وكذاك حتى أهل مكة يهلون منها. މާނައީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގެ އަހުލުވެރިންނަށް ޛުލް ޚުލައިފާ، ޝާމުގެ އަހުލުވެރިންނަށް އަލްޖުޙްފާ، ނަޖުދުގެ އަހުލުވެރިންނަށް ޤަރުނުލް މަނާޒިލް، ޔަމަނުގެ އަހުލުވެރިންނަށް ޔަލަމްލަމް އިޙްރާމް ބަންނަ ތަނެއް ކަމުގަ ކަނޑައެޅުއްވިއޭ. ފަހެ އެއީ ޙައްޖާ ޢުމްރާވުމަށް ބޭނުންވާ އެތަނުގެ އަހުލުވެރިންނަށް އެތަން ހުރަސްކޮށްފާދާ އެތަނުގެ އަހުލުވެރިން ނޫން މީހުންނަށްވެސްމެ. އެތަނަށްވުރެ މައްކާއާ ކައިރި ހިސާބުތަކުގަ ދިރިއުޅޭ މީހުން އިޙްރާމް ބަންނަން ޖެހޭ ތަނަކީ އެމީހަކު ދިރިއުޅޭ ތަނެއް. ފަހެ އެފަދައިން މައްކާގެ އަހުލުވެރިން އިޙްރާމް ބަންނާނީ މައްކާއިންނޭ. އަދި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ، އެކަމަނާ ވިދާޅުވި، أن رسول الله صلى الله عليه وسلم وقت لأهل العراق ذات عرق. މާނައީ، ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢިރާޤުގެ އަހުލުވެރިންނަށް ޛާތު ޢިރްޤް އިޙްރާމް ބަންނަ ތަނެއް ކަމުގަ ކަނޑައެޅުއްވި. އަދިވެސް ޢަބްދުﷲ ބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވި، لما فتح هذان مصران يريد كوفة وبصرة في العراق أتوا عمر فقالوا يا أمير المؤمنين إن رسول الله صلى الله عليه وسلم حد لأهل نجد قرنا وهو جور عن طريقنا وإنا إن أردنا قرنا شق علينا. قال فانظروا حذوها من طريقكم فحد لهم ذات عرق. މާނައީ، ޢިރާޤުގެ ދެރަށް ކަމަށްވާ ކޫފާއާ ބަޞްރާ ފަތަޙަވުމުން އެތަނުގެ މުސްލިމުން ޢުމަރުގެފާނުގެ އަރިހަށް އައި. އަދި އެބައިމީހުން ދެންނެވިއޭ، އޭ އަމީރުލް މުއުމިނީންނޭ، ހަމަ ކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަޖުދުގެ އަހުލުވެރިންނަށް ޤަރުނުލް މަނާޒިލް އިޙްރާމް ބަންނަ ތަނެއްކަމުގަ ކަނޑައެޅުއްވިއޭ. އެތަން ވަނީ އަހަރުމެން ދަތުރުކުރާ މަގާ ދުރުގައި. އިޙްރާމް ބަނުމަށްޓަކާ ޤަރުނުލް މަނާޒިލް ޚިޔާރުކޮށްފިނަމަ، އެއީ އަހަރުމެންނަށް ދަތި އުނދަގޫ ކަމެކޭ. ޢުމަރުގެފާނު ދެންނެވިއޭ، ފަހެ ތިޔަބައިމީހުން ދަތުރުކުރާ މަގުން ޤަރުނުލް މަނާޒިލްއާ އެއްދުރުމިނެއްގަވާ ތަނެއް ބަލާށޭ. ފަހެ އެބައިމީހުންނަށް އިޙްރާމް ބަންނަ ތަނެއްކަމުގަ ޛާތު ޢިރްޤް ކަނޑައެޅުއްވިއޭ. މި ފަސް މީޤާތާ މެދު ޢިލްމުވެރިން އިޖްމާޢުވެފައިވޭ. އެ ފަސް މީޤާތަކީ، ފުރަތަމަ މީޤާތު ޛުލް ޙުލައިފާ. މިތަނަށް އަބްޔާރު ޢަލީއޭ ވެސް ކިޔަ. މީ މަދީނާގެ އަހުލުވެރިންނަށް އެމަގުން ދަތުރުކުރާ ކޮންމެ ބައެއްގެ މީޤާތު. މިއީ މީޤާތުތަކުން މައްކާޔާ އެންމެ ދުރުގައިވާ މީޤާތު. މިއީ އުތުރުން މައްކާޔާ 435 ކިލޯމީޓަރު ދުރުގައިވާ ތަނެއް. ދެވަނަ މީޤާތު އަލްޖުޙްފާ. މިއީ ޝާމްކަރައިގެ އަހުލުވެރިންނާ އެމަގުން ދަތުރުކުރާ ކޮންމެ ބައެއްގެ މީޤާތު. މިއީ ހުޅަނގު އުތުރުން މައްކާޔާ 167 ކިލޯމީޓަރު ދުރުގައިވާ ތަނެއް. ތިންވަނަ މީޤާތު ޤަރުނުލް މަނާޒިލް. މިތަނަށް އައްސައިލުލް ކަބީރޭ ވެސް ކިޔާ. މިއީ ނަޖުދުގެ އަހުލުވެރިންނާ އެމަގުން ދަތުރުކުރާ ކޮންމެ ބައެއްގެ މީޤާތު. މިއީ މީޤާތުތަކުން މައްކާޔާ އެންމެ ކައިރީގައިވާ މީޤާތު. މިއީ އިރުމަތީ ފަރާތުން މައްކާޔާ 75 ކިލޯމީޓަރު ދުރުގައިވާ ތަނެއް. މިތަނުގެ މަތީގަ އަލް ހުދާއޭ ކިޔުނު ހިސާބުގަ ވާދީ މުޙްރިމޭ ކިޔުނު މީޤާތުވޭ. މިތަނާ މައްކާޔާ ދެމެދުގައިވާ ދުރުމިނަކީ 67 ކިލޯމީޓަރު. ހަތަރުވަނަ މީޤާތު ޔަލަމްލަމް. މިތަނަށް އައްސަޢުދިއްޔާއޭ ވެސް ކިޔާ. މިއީ ޔަމަނުގެ އަހުލުވެރިންނާ އެމަގުން ދަތުރުކުރާ ކޮންމެ ބައެއްގެ މީޤާތު. މިއީ ދެކުނުން މައްކާޔާ 100 ކިލޯމީޓަރު ދުރުގައިވާ ތަނެއް. ޔަލަމްލަމްއަކީ ދިވެހިރާއްޖެއިން ޙައްޖާ ޢުމްރާޔަށް ދާ މީހުންގެ ވެސް މީޤާތު. ފަސްވަނަ މީޤާތު ޛާތު ޢިރްޤް. މިތަނަށް މިހާރު އައްޟަރީބާއޭ ވެސް ކިޔާ. މީ ޢިރާޤުގެ އަހުލުވެރިންނަށް އެ މަގުން ދަތުރުކުރާ ކޮންމެ ބައެއްގެ މީޤާތު. މިއީ އިރު އުތުރުން މައްކާޔާ 100 ކިލޯމީޓަރު ދުރުގައިވާ ތަނެއް. މި މަގުތައް ނޫން އެހެން މަގުތަކުން ދަތުރުކުރާ މީހުން، އެއީ ކޮންމެ ފަރާތަކުން ކަމުގައި ވިޔަސް، އެބަޔަކާ އެންމެ ކައިރީގައިވާ މީޤާތަކާ އަރާ ހަމަވުމުން އިޙްރާމް ބަންނާނީ.